చాలా సటిల్గా సబ్డ్యూడ్గా ఉన్నారు. దట్స్ బికాస్ ఆఫ్ ఎంత ఎత్తెదిగితే అంత అణిగి ఉండాలి అనే ఫిలాసఫీ ఆవిడ చూపిస్తున్నారు. బట్ ఆల్ ద బెస్ట్. హోప్ యూ రబ్ ఆఫ్ దిస్ సక్సెస్ టు దొరసాని యాజ్ వెల్. గుడ్ ఈవినింగ్ ఎవ్రీబడి. తేజు అన్నట్టు 1 వీక్ బ్యాక్ ఇక్కడ ఉన్నాం మా ఫంక్షను. నాకు ఇవాళ కూడా మా ఫంక్షన్లోనే ఉన్నట్టుంది. సో ఒకటి మధుర శ్రీధర్ రెడ్డి గారు, మా జర్నీ అలా మొదలైంది నుంచి అలా కొనసాగుతుంది. కానీ అది కాకుండా మాకు ఇంకో అనుబంధం ఉంది, నాకు తర్వాత తెలిసింది. మాది మధుర శ్రీధర్ రెడ్డి గారిది పక్క ఊర్లే. సో మా ఇండస్ట్రీలో మంచి మనసున్న దొర మా మధుర శ్రీధర్ రెడ్డి గారు. సార్ ఎప్పుడు చూసినా ఒక చిరునవ్వుతోటి అన్ని ప్రాబ్లమ్స్ అందరికీ సాల్వ్ చేస్తూ ఉంటారు. అండ్ ఆల్వేస్ ఎంకరేజింగ్ న్యూ టాలెంట్ అండ్ న్యూ ఫిల్మ్ మేకర్స్ అండ్ కొత్త కంటెంట్. ఈ ఇండస్ట్రీలో వచ్చిన కొత్త కంటెంట్లో నాకు తెలిసి ఒక 10% వంతు మీదే. సో ఐ హోప్ దిస్ ఫిల్మ్ ఇస్ అ వెరీ బిగ్ హిట్ ఫర్ యూ ఆల్సో సార్. మీ ఇంకా ఇలాంటి సినిమాలు చేయాలి. యష్ గారు, ఐ అడ్మైర్ యువర్ ప్యాషన్ ఫర్ ఫిల్మ్స్ అండ్ యూ మేక్ గ్రేట్ ఫిల్మ్స్ అండ్ ఐ హోప్ దొరసాని ఈజ్ ఆల్సో అనదర్ వన్ ఇన్ దట్ కిటీ. అండ్ కమింగ్ టు ద డైరెక్టర్ మహేంద్ర గారు, రీసెంట్గా మల్లేశం చూశాను. నేను నిజంగా ఒక తెలంగాణ పర్సన్ అయినందుకు నేను చాలా గర్వపడ్డాను. మళ్ళీ దొరసాని చూసినప్పుడు కూడా నా కంటెంట్ ఐ ఫీల్ వెరీ హ్యాపీ సీయింగ్ దిస్. అండ్ మేము మీ ఆఫీస్లో కూర్చున్నాం సార్. యాక్చువల్గా సురేష్ ప్రొడక్షన్స్ ఆఫీస్లో మా ఉన్న రూమ్లో దొరసాని అని రాసి ఉంటుంది. ఓహో, ఇంతకు మా ముందు దొరసాని టీం ఇక్కడ ఉండిందని మేము అప్పుడు అనుకునేవాళ్ళం. సో అలాంటిది ఒక ఇండైరెక్ట్ అనుబంధం కూడా ఉంది మనకి. అండ్ టు ది యాక్టర్స్, Anand, forget about your brother. You carve your own path. Okay? You're going to be a rock star. You do your own thing. And I'm sure you have amazing talent. I'm wishing you all the very best. Shivathmika, చాలా రెస్పాన్సిబిలిటీ ఉందమ్మా నీకు. ఒక పెద్ద ఫ్యాన్ ఫాలోయింగ్ ఉంది మీ పేరెంట్స్కి. లాట్ టు లివ్ అప్ టు అండ్ ఐఎమ్ షూర్ యూ విల్ లివ్ అప్ టు ఇట్. అండ్ టు ది ఎంటైర్ టీమ్ ఆఫ్ దొరసాని, లుకింగ్ ఫార్వర్డ్ టు దిస్ ఫిల్మ్ and wishing you all the very best for another wonderful hit from Suresh Productions. Thank you so much. నేను ఇందాక శ్రీధర్ గారి గురించి చెప్పడం మర్చిపోయానండి సార్, సారీ. నందిని గారికి శ్రీధర్ గారు పక్క ఊర్లో అయితే మాది శ్రీధర్ గారితే పక్క ఇల్లు. సో శ్రీధర్ గారు నాకు చాలా కాలం నుంచి తెలుసు. నాతో సినిమా చేస్తాను అన్నారు 1-2 సార్లు, కానీ చేయలేదు. సార్ మీరు వింటున్నారు అనుకుంటున్నాను. అది సార్ మీరు అందరికీ చీర్స్ చెప్తారు, ఈ సినిమా అందరూ కలిపి మీకు పెద్ద చీర్స్ చెప్తారని నేను ఫీల్ అవుతున్నా సార్. నాకు కూడా అడ్వాన్స్ ఇచ్చారు కానీ ఎప్పుడు చేయలేదు తేజ, పర్లేదు, ఇప్పుడు చేస్తారు.